న్యూ హ్యుండై క్రెటా 16th జనవరికి రిలీజ్ అవుతుంది. అండ్ దీని వేరియంట్స్ మరియు ఏ వేరియంట్స్లో ఏ ఫీచర్స్ ఉంటాయి అనేది లాంచ్ రోజే తెలుస్తుంది. బట్ హ్యుండై వాళ్ళు ఇంజిన్ ఆప్షన్స్, కలర్ ఆప్షన్స్ అండ్ వేరియంట్స్ పేరుని అఫీషియల్గా రిలీజ్ చేశారు. సో ఆ అన్ని డీటెయిల్స్ని మీరు హ్యుండై వెబ్సైట్లో చెక్ చేయొచ్చు. బట్ క్రెటాలో టోటల్గా 19 వేరియంట్స్ అండ్ 5 పవర్ ట్రైన్ ఆప్షన్స్ ఉన్నాయి. సో ఇది కొంచెం కన్ఫ్యూజన్గా ఉండొచ్చు. అందుకే ఇప్పుడు మనం అన్ని వేరియంట్స్ని క్లియర్గా ఎక్స్ప్లోర్ చేద్దాం. కొత్త క్రెటాలో మీకు ఈ, ఈఎక్స్, ఎస్ ఆప్షనల్, ఎస్ఎక్స్, ఎస్ టెక్ అండ్ ఎస్ఎక్స్ ఆప్షనల్ అనే వేరియంట్స్ దొరుకుతుంది. అండ్ ఇక్కడ ఉన్న ఎస్ టెక్ అనే వేరియంట్ పాత క్రెటాలో ఉండేది కాదు. ఇంకా బేస్ మోడల్ అయిన ఎస్ వేరియంట్లో మీకు 2 ఇంజిన్ ఆప్షన్స్ దొరుకుతుంది. అదే 1.5 లీటర్ న్యాచురల్లీ ఆస్పిరేటెడ్ పెట్రోల్ మాన్యువల్ ఇంజిన్ అండ్ ఇంకొకటి 1.5 లీటర్ డీజిల్ మాన్యువల్ ఇంజిన్. బేస్ మోడల్లో ఆటోమేటిక్ ఆప్షన్ ఉండదు. ఇంకా రెండో ఈఎక్స్ వేరియంట్లో 1.5 లీటర్ మాన్యువల్ పెట్రోల్ ఇంజిన్ అండ్ 1.5 లీటర్ డీజిల్ ఇంజిన్ ఉంటుంది. ఇంకా నెక్స్ట్ ఎస్ మోడల్లో కూడా మీకు 1.5 లీటర్ పెట్రోల్ ఇంజిన్ అండ్ 1.5 లీటర్ డీజిల్ ఇంజిన్ మాన్యువల్లో మాత్రమే దొరుకుతుంది. ఎస్ ఆప్షనల్ వేరియంట్లో 1.5 లీటర్ పెట్రోల్ అండ్ డీజిల్ మాన్యువల్తో పాటు 1.5 లీటర్ ఐవీటీ ఆటోమేటిక్ అండ్ 1.5 లీటర్ డీజిల్ ఆటోమేటిక్ ఆప్షన్స్ దొరుకుతాయి. ఇంకా ఎస్ఎక్స్ వేరియంట్లో పెట్రోల్ మాన్యువల్ మాత్రమే ఉంటుంది. అదే ఎస్ఎక్స్ టెక్ వేరియంట్లో 1.5 లీటర్ పెట్రోల్ మాన్యువల్, 1.5 లీటర్ పెట్రోల్ ఆటోమేటిక్, 1.5 లీటర్ డీజిల్ మాన్యువల్ వేరియంట్స్ దొరుకుతాయి. ఇంకా టాప్ మోడల్ అయిన ఎస్ఎక్స్ ఆప్షనల్ వేరియంట్ని చూసుకుంటే ఇందులో 1.5 లీటర్ పెట్రోల్ మాన్యువల్, ఐవీటీ ఆటోమేటిక్, 1.5 లీటర్ టర్బో పెట్రోల్ డీసీటీ ఆటోమేటిక్, 1.5 లీటర్ డీజిల్ మాన్యువల్ అనే ఇంజిన్ ఆప్షన్స్ దొరుకుతాయి. ఇంకా క్రెటాలో ఉన్న కొత్త కలర్స్ని చూడడం అయితే ఇందులో ఎవరెస్ట్ బ్లాక్, అట్లాస్ వైట్, ఫెర్రీ రెడ్, ఖాకీ, రోబాస్ట్ బ్లూ, టైటన్ గ్రీన్ లాంటి 6 కలర్స్ ఆఫర్ చేశారు. సో ఇది క్రెటా వేరియంట్స్ అండ్ ఇంజిన్ ఆప్షన్స్ ఇన్ఫర్మేషన్. మీకు వీడియో ఎలా అనిపించిందో కమెంట్లో చెప్పండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. అప్పటి వరకు నమస్తే.